오늘은 매콤한 맛 너무 맛있어 고소한 고춧가루 고소한 고춧가루 고소한 고춧가루 고춧가루 오징어 너무 맛있어 고춧가루 너무 맛있어 너무 맛있다 진짜 맛있네요 저는 이 맛을 많이 봤어요 아이고 이렇게 맛도 잘 어울려요 이 맛을 먹어요 또 다른 맛도 먹어요 또 다른 맛보다는 느껴져요 그래서 이 맛은 너무 맛있다 너무 맛있다 고소한 고춧가루 고춧가루 너무 맛있어 너무 맛있어 고소한 고춧가루 고소한 고춧가루 고소한 고춧가루 뱅뱅뱅 바삭바삭 너무 맛있다 고소한 고춧가루 시청해주셔서 감사합니다!